నమస్తే అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను బిగినర్స్ కోసము సూదిలో దారము అలానే ఈ బాబిన్లోకి దారాన్ని ఎలా తోడుకోవాలి, మిషన్లోనూ దారం ఎలా సెట్ చేసుకుని మిషన్ కుట్టుకోవాలనేది బిగినర్స్ కోసం అయితే ఈ వీడియో చేయడం జరుగుతుందండి. ముందుగా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. చివరి వరకు వీడియోని స్కిప్ చేయకుండా చూడండి. వీడియో అంతా నచ్చినట్లయితే లైక్ చేయడం మర్చిపోకండి. ఓకే, అప్పుడు ఇందులో ఉన్న దారాన్ని ఇలా తోడుకోవాలి అని అంటే ముందుగా ఈ దారం ఒకదాన్ని తీసుకుని ఇలా చుట్టి ఇలా పెట్టుకుని ఇక్కడ మనకి బాబిన్లోకి దారం తోడుకునేది ఉంది అని అంటే ఇలా పెట్టి మనము దీన్ని ఇలా అంటే వస్తుంది అనమాట. నాకు లేదు కాబట్టి ఏదైనా దీనిలో ఎలాంటి దాంతో మనము సహాయంతో చేసుకుని చక్కగా ఇలా పెట్టుకుని దారాన్ని అనేది ఇలా తోడాలన్నమాట. అయితే ఇలాగా దారాన్ని తోడిన తర్వాత మనము ఈ బాబిన్ కేసులోకి ఈ రకంగా చూడండి ఇలా పెట్టి దారాన్ని ఇలా తీసి ఇలా అంటే ఫ్రీగా మూవ్ అవ్వాలన్నమాట. నెక్స్ట్ ఈ బ్యాక్ సైడ్ భాగంలో ఈ క్రింద పార్ట్లో ఈ హోల్ని చూడండి, ఈ హోల్కి ఇది టచ్ చేయాలను ఇలా దీన్ని పట్టుకుని ఇలా అని ఇలా అన్నారు టిక్ మని సౌండ్ రావాలన్నమాట. అండ్ నెక్స్ట్ దారాన్ని ఇక్కడున్న దారాన్ని ఇలా తీసుకుని ఫస్ట్ ఇందులోకి ఎక్కించి నెక్స్ట్ ఇందులోకి ఎక్కించి అండ్ నెక్స్ట్ ఇందులోకి ఎక్కించి నెక్స్ట్ దీనిలోకి నెక్స్ట్ దీనిలోకి ఇప్పుడు ఒక టక్స్ అనేది ఇది సూది హోల్లో ఇలా ఎక్కించి దారాన్ని ఇలా కింద కానీ ఇలా పైకి తీస్తే కింద ఉన్న దారం వస్తుందన్నమాట. ఈ రెండు దారాలని ఇలా హోల్డ్ చేసి వెనక్కి భాగంలో పెట్టి క్లాత్ని పెట్టి కొట్టడమేనండి. అంతేనండి, బిగినర్ చాలా ఈజీగా దారం ఎక్కించి స్టిచ్చింగ్ అనేది నేర్చుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.